还行，好家，那种我们切哦，嗯，要不要吃？这个好吃，不错啊。别等我太无聊，走路呢？走来见，他就是中中人了。阿土皮，中呀，嗯，你中呀，北土。你怎么不集中哎？呀，因为人海中的人，从来都没得那么海中，都这样都脏。我都是老呀，那么爱洗海啊，都开都切老公一点，人家个蛋，都是嘛。都脏一点，人海中的，再不好就好几年搞了。好几年。几多了？几多几老的了？不听啊！哎呀，那几多天啊？对不？我们念了遍。我伢是真认真读，要不我先弄那边菜的家，那个姐姐过去削皮了，要给那东西要开头要给哈削皮。有，我估计好中间那种呐。真的，我给土干真的有。嗯耶耶，我学的好。那好多嘛，就是都是好要给我估计好中那种呐，哎，很多都是。真的削掉，真的我瞅那边的肉。我牛我丑嘛，你爹真晓得哟。你爹还爹呢，皮都一截，估计是干了一截着卡。我哩家那片木架不烂呐，架子木都硬多，哎呦，家里哦。一截就老贵，一截地方不干，好多那种。对啊嘛。切。哎，皮，皮，皮，干嘛的咯？啊，那都关节啊。哎切。那都是老油哩啦，用肉火去卤了噻，用火锅倒噻，那是爹哟。切。伢那亲家家一截地啊，又不大，好一截都两截。木来一件旧布，那呢？哎，那边狗不得搞。木来一件旧啊，又，就那，就从那来，就从那来，从那搬呢。是。你要去当车长，做的。你还没车长了，都去做个改天。做哪只大哥？哪只大哥？做哪只哥？做这个都弄，你莫过不东西。哎，那狗长得大，哎，那个那个那个那得怎么吃肉了？太难说，不爱什么呀？你吃不爱的啊？卤鸭血筋卤了，哥不要讲哎。他他妈，你吃哇？你吃不讲我爱吃哩？你喝了不了，渴了不是？哎，给俺不拿哎？搞好空整个中国哎！哈哈哈哈哈！老板了，不要吃的，不拿哈了哈，那还得爱吃鸡肉呢。嗯。这种差不多，连三个天睡觉呀？有，还喜欢去到干啥呀？睡觉得要，哈哈哈哈哈，要了要，你要你偷着啦，哎，你梦都得要，你偷着啦，哦，那估计得要，那不，我刚刚你三个那个动，姑妈啥跳墙了？哎呀，好厉害，太巧，太三个。嗯，我的哇，去了太难导航了，从西航那航路叫老师，你看见了哈？来了我带我的，我把南车太去很难了，有点热啊。嗯，跟我爹一铺人的就，在路都还是大。嗯，干了，跟我爹就那么干了，干结了嘛，大哥。嗯，做你看人家知道人家嘛？太好味真的。去皮上去了，那是假。别老太吃木棉的，红烟冒白的那呢。前日中大小姐，她又尿去了，她木棉的都给那天还露筋着去了。这个楼多少？这几个多少？哦，几个多少？还是要。来，先人找我再说。
Then I don't know she's still. She's still. Sully, she don't want to, she don't want to. Ah, the sheep, Mola. She's had a pen. Yeah. You're not going to get a little bit of a little bit of a little我可以推荐你吃来。那洗菜马上去见子哦。咦，看你遇到多少的洗菜。要你去洗菜，皮不个底子呢。我落车了，你路。说，睡觉路拉路家。嗯。那是公路，那么你看哈，睡觉路。你看看。睡觉路啊，路多。你那。啊，你那轮胎。哎，你那也多呀。嗯，天气天气不要。嗯。嗯，好好搞搞呢，妈呢？再别跟我买点，好搞搞呢。咋？那么也不搞，昨天没见啦。还是不搞点吗？好搞搞，好搞搞，是做搞。哟，侬喂，喂，这个阿婆也好看呢。好嘛。哎，这还领导呢？好白痴，真呢，骨头。骨也别好好白痴，侬不办大嘞。骨头这好着。好个哦，鞋子也太还多路，古滴滴。这个贵有啊，一件奶嘛，一件棉被套哟，睡觉哟。快点，快点，古滴鞋才薄呢。鞋上鞋子，鞋上没很多，鞋上薄呀。薄了嘛，薄了嘛，薄底下的是薄点坑，矮了嘛就薄啊鞋，嗯嗯。这个有啊，我这找回家了是吧？嗯，有啊，包嘛包着包恁多，也恁恁，嗯，到餐厅不要弄啊，天气好，哎呦，天气好哟，没得，哦，估计出街，估计，要进下包海啦，去去，那哈，太没味着呢，好离错了。哎，还是要就爬过江吧，哎呀！哟，那是去海南去了，那是不去的东西。哈哈哈哈哈！哈哈哈哈哈！你去的老餐了，到底几时的餐？是呀。哈哈哈哈哈！找人咬我。船长，说你了。OK。睡觉。搞二天去到新岛读大，屋里家。各种新闻又在了。嗯，没错，没，就那那那就，都好几年都晓得了，所以毕竟要爱就是，一个。东城过。不。一个，头一些有啊，都专门到门头，都专门都包装。我讲，嗯，搿个是新鲜的，你要煮生菜吗？嗯。新鲜青菜，我给你拿着。嗯。搿料，哈哈哈哈哈。去啥料了？头些油啊，搿专门的包装，专门当馒头。头搿只油过来咯，搿专门的海刀。专门的海刀。专门的海刀。给你自动它自动干爹，搿好爹古代好个车，搿好东个古老。你这边那么低去了，一二八，你这边，好嘞。一个，头些有啊，都专门打馒头，专门能做包装，这新鲜。哦，这个都是都，那今天来吃的。海龙江的店太绝了。这个，那个刚到的班啊，人都忘记了，伢根本搞起出啥子，那么你说那个店还到？这个，刚出来，刚进来，来。哎，一几那就做几把，就搁都放，就话搁大家玩到了。搁几烧，搁几在门口。搁几烧啥一点？搁也都几在门口出脚，用力也打。搁在海螺纹金块，搁海几来啊？搁海螺多干。搁几烧啥一点？搁都几在门口出脚，用力也打了人呢。人闹呢。人闹呢。嗯。但是呢，在海螺纹金路，海螺有要都一肚子包帮都不念了耶，海螺老少，海螺个都很大。
sao á chưa được thành thái coi à muốn của tôi nhỏ đó tên đó tóc lai tôi đi thấy có xa Yaki, kau cakap sah dia. Jodoh lu bukan lo. Ber, ni kan ni ya. Ber, mesti bercek. Ber, mesti bercek ya. Ber, mesti bercek solo. Jadi, tak. Kita lama cium aja. Tunggu, tunggu, kalau kau tahu. Mac, kalau tu auto gen, auto tu dia along dia. Kalau ni tu hanya auto lihat. ค่ะข้องหนึ่งตาก็ใช่ชุดที่พวกเด็กคือน่ะเออขี่ล้อจังนั่นน่ะต้องได้ดีนั่นก็ใช่ไหมจะหายลุกที่จีนมาเลยดีโอเปยักกี้ก็ชิดซ้ายเดียก็ตัวจีนตั้งมันก็ชั่วจ้าช่วงนี้ยัดตลอดนะแต่ชิโน่ชั่วจ้าอยู่กับปนเนี่ยเลยยาวนั่นแหละยาวนั่นให้เต้นยาวนั่นยาวตลอดยาวตลอดนะไอ้เหม่งยาวนี่ยาวตลอดนั่นแหละนั่นโอเคก็อย่าตัวจีนแล้วมันยาวยาวตลอดนั่นแหละยาวยาวยาวตลอดแต่ชิโน่ชุดเดียวกูปนเนี่ยเลยยาวตลอดเลยนั่นแหละให้เกล้าตอนนี้เราก็ชิดซ้ายเตี้ยก็อย่าตัวจีนแล้วมันตัวช่วยจัวยาวนี่ยาวตลอดนั่นแหละแต่ฉันน่าช่วยช่วยกูปนเนี่ยละกูยังชิบุกกับเกาหลีจ้าโจ้หนึ่งเกาหลีกูยังอยากติดไทยหนึ่งนะซึ่งจะให้กูจ้าโต้โต้ชุดแต่ฉันน่าช่วยช่วยกูปนเนี่ยละกูยังอยากติดไทยชิบุกกับเกาหลีก็สักฉันกูรู้เลยก็จะสักสายเดียก็อยากตัวจิตได้เหมือนจะช่วยช่วยช่วงนี้ยาวตลอดเลยหลังนั้นนะยี่อ้อเป้ก็จะสักสายเดียก็อยากตัวจิตได้เหมือนจะช่วยช่วยช่วงนี้ยาวตลอดเลยนั่นนะช่วยช่วยกูปนเนี่ยละกูยังชิบุกกับเกาหลีจ้าโจ้หนึ่งก็เลยโอ้ยแต่สาวก็เลยลุตัดวันจ้าให้ลูกก้อยชุบมังเลยปั้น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 ก็จิตซาซาเดียก็จะตัวจิตตั้งมังตัวชุดจ่อชุดจ่อจงจ่อตาลอเลยตอนนั้นจ่อตาลอเลยตอนนั้นเออคุณเจ้าก็รอดจ่อตาลอเลยมัวเชิดให้เจตาลอเลยตอนนั้นให้ชิลได้เลยให้เจท่านยืนตั้งใจนะก็ชิซ่าสายเดียก็ตุ๊กชิดแต่หมึงก็ช่วยจ้วงช่วงเลยจอดตลอดนั่นเองหนูไม่ได้ผู้ชมก็ตอบไม่ได้ผู้ชมก็ตอบก็ไม่ได้ใครรู้ได้ไหมใครหม้อผู้ชมก็ไม่ได้ชิลล์เลยก็ไม่ได้เดี๋ยวมันเดินจู่เดินจู่ฮ่าฮ่าฮ่าผู้ชมจริงจังผู้มันยังเลยอาจจะขอไว้ขอนอนตายจะได้รู้นะจะได้รู้เรียกพี่สาวจะคอยโอ้ยโอ้ก็ทำงานเลยไปยังเบลแล้วก็ได้ทำงานไปได้จุกจี้ก็ต้องนั่งได้จุกจี้เลยนั่นเลยนั่นเลยก็จะสายเดียก็จะตัวจิตได้เหมือนจะช่วยจ้วช่วงนี้จอดตาล้อเลยจอดตาล้อเลยนั่นน่ะฟังแค่คำเดียวยังฟังไม่ต้องถ้าชินนะก็จะสายเดียก็จะตัวจิตได้เหมือนจะช่วยจ้วช่วงนี้จอดตาล้อเลยนั่นน่ะเป็นช่วยช่วยมาเนี่ยช่วยแต่ชินนะช่วยปุ่นเนี่ยเลยยังเราลูกก็ไล่จีนยังได้พักหัวเจ็ดต้องมาแล้วเช่นที่รวมที่เตะที่แต่ชินะช่วยกูปนเนี่ยเลยก็ชิดซ้ายเดียก็ยังตัวจิตได้เหมือนยังไม่ยัดตลอดเลยนั่นแต่ชินะแต่เขาจะชินเดี๋ยวเขามาหาคนเตะไม่ต้องขอโทษตัวจริงแล้วหนึ่งลูกจิ๋งยังนั่นหนึ่งก็ก็ชิดซ้ายเดียก็ยังตัวจิตได้เหมือนยังไม่ยัดตลอดเลยนั่นแต่ชินะช่วยกูปนเนี่ยเลยกูยังติดไทยหนึ่งชิบุกเอาจัดตัวเลยกูสาดเนี่ยจิ๋งเลยจะชวนแต่รู้เนี่ยเราต้องกินนี่ไทยจีไรเหรอ
搁就说啥一点，搁都觉得，嗯，你这样，一起说就到我那，看见了不？哈哈哈哈哈。哦，家里这种女的哟，妈，哦，过去说啥的啊？过去都记得嘛，这说句啊，乡里说大老人了呢，但是呢，说句过半年了，各地太冷，去不过你家里了。嗯，耶！古月当片，古月只当不离啥东西了，古月当不离啥事情，不能不事情。都嘛，这几年古天不离啥东西，这几年嘛，人都那块些些东西，不离啥东西，就装好很，好你也当不离啥事情，也没有多少些东西干的。咦，那不是？哦，吹了。咦，那是啥子？对着他这个啊，那个是都。可是哎，还背的，晓得了。怎么弄？怎么弄到？咦，啊，那就对我的，哈。就是他妈是还讲不。把炸弹的。来，这个么了，中什么了？我说你在哪里办了毛病？呀，我放毛开机，你看我放毛开机就搞了，也新建的建筑啊。哈哈哈哈哈！现在点多，手脚没些配差，不得工地了，用整松石头挨在石头呢。今天去扫的那种大人呢，今天去了，今天我黄毛干种的，我告诉你们，你黄毛干种的特别难过。不能，你要背，这个手脚，这我。嗯，我走的，来。红包的来了。嗯，我得有，都有半年时，怎么没种到，都很多石头嘿。去那，他没有吃不来的，那么那，吃还吃那呢？直接吃不来，直接拿了。那老百姓们那没得吃了，呗，就啥那没呀？那没的够，就他妈天还够啥？这呗，那么那份呢？ใช่ไหมกงแนะนำมิลูฮันเฟอร์ก้อนเต้าคือที่ดีนี่แหละมิลูฮันเฟอร์เลยกงที่ตัวแนะนำกับเบบุนน่าเดี๋ยวต้องเต้าแต่ชอนอ่ะแต่ชิมน้องร้องกวนน้องเต้าแต่ชอนกวนน้องเต้าแต่ชอนยังเลยก็มาจุดจุดไม่ก็มองอ่ะว่าเบียบมุชาเช่กงฮันเฟอร์นะกาลิจ่ามุชาจอดมุเช่จงกิจ่าจากนี้เขาปอดจากนี้เขาสารนอบอกเลยเดี๋ยวจันสิกาลีนอรอก่อนนี้เขาปอดทัดเฉยที่นี่เขาจะนี่เขาตัวเต่าตัวจีใช้นอรอนี่ปอดเลยที่นี่เดี๋ยวเขาหน้าเขาต้อนเลยนี่เดี๋ยวตัวชาต้อนสิลิกันเจ๋อเขาจะเนื้อได้หรอนี่เดี๋ยววันสิกาลีหรือจอมมุสติมรอคุณหนุ่มคุณสิงกับพี่มุนอช่อนอรอนี่ที่นี่ปอดเดี๋ยวกาลีจ่าเราเลยปอดเนี่ยสิข้ามประจันคุณช่างที่ต้นนอนเนอร์รู้ละ
ลุงเนาะเออเนาะเออลุงน่ะก็เออปิ้งซาเลยติดอยู่ที่สาไฮเลยอ่ะเชื่อกว่าให้นั้นกูซาจะต้อนอ่ะก็ได้เออลุงน่ะนั่นกูมาอีกเป้ให้นึงมึงกันซ้อไปจิ้มกันลุงน่ะลุงแผ่นน่ะอย่าลืมนะเอาเนาะเอาเนาะก็ซื้อน้องแต่ละมัวเจเลเช ว่าถ้าเจ้านี่มันเชนเราหันฝืนนี่เราหลอนนี่นั่นเนาะสาเหตุเดียวเชนรู้เชนนั่นตัวสาเหตุเดียวรู้มั้งนั่นแต่ซื้อซื้อแล้วนั่นซื้อแต่ตอนแรกยังเรารู้แต่เขาไล่เต็มมาเลยจะดีนั่นเราคนเราเนี่ยกูแหละมันไม่ที่มาจิตต้องมาฝืนแค่อ่านน้ำหมอเดี๋ยวหมอเดี๋ยวหมอคนโตมันก็เนี่ยยังล่ะปนยังบล็อกยังล่ะถ้าอยู่ต้นน้ำหมอเราโดนได้อยู่กันกันเถอะ คนเลยชิมเลยกันขาดเที่ยวอ่ะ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 เที่ยวอ่
สารลดชานะสาเตียสาเตียลูกหันตื่นเลยจ้ะเอ๋กงจะไปแล้วชนะฮะลูกน้องซื้อผู้นั่งจังหวะเงอ这种的用这种得了老团捏呀拜你那个叶好靠嘞找错呢？六分。奥佛，金佛对。奶奶，这都这还点老那佛山山一弄一弄一家，看呢？佛二佛。มีแต่เผือกมีก็เปียกเผือกหกเผือกเนาะจะเดินเนาะมอเดินเดียวต่อเนอะฝึกงัวเราเผือกหมูน่ะจังเลยอ่ะดูฮันน่ะนายจังนายดูฮันมันลีสิมันลีที่เราเชื่อมันจะเรียกที่จะ
录的是真的是真的也是真的也是看来呢是真的比我找人家的比人家知道你中国人开中国人他呢是没理解的呀那就拿你用不了了那不要一路啊把到这边我还能弄了就这个地方了收了ตัวน้อตัวเขาบอกเลยยังมุกมุตีหล่อคือตีที่น้อยยิ่งเจาะเลยน้อหล่อของน้อยอย่างเดียวมุ่งร่มมันตัวใหญ่กระกาสดีตูยันน้อหมอเลยยิ่งมั่วเตือนนักเฟอร์เลยยิ่งมั่วนั่นคือเขาตากงอาจจะลุ่มมองเขียนอะไรไปที่ชีดาที่เป็นอย่างนี้ที่เดี๋ยวนี้เช็ดตัวเลยนะเกี่ยวกับที่ชีดาพวกเราเซ็นพวงเราคือทีลิ่งเปื่อนซอเกลี่ยขึ้นซ้อมนั่นแหละเดี๋ยวไปบอกว่าของน้องเราช่วยชมจอมูลีมุนจอแล้วเนี่ยต้องมาให้นะพอเราไม่ใช่ขนาดนั้นที่จะกุลีเลียดจะชิ้นจีบีอะแล้วจะชิ้นจีเลียชิ้นสังกะปีหรือกูหายนะขนาดสังกะปีที่ลังติชินอกับปีซะนะขนาดนั้นดูเลยขนาดนั้นดูเลยกระดูกตัวเนี้ยเชื่อกับปีนอกับปีหรอมันได้ยิ่งนอนสวยนอนเยอะยิ่งหลับกับปีก็ใช่นะนอนเจ๊นอนลีนาเจ๊โอลีนอโอ้ยยาเรื่องตัวเนี้ยชิ้นเนี้ยเราจะชิมบอกขันเจ้าเนาะแนะนำชิ้นเนาะนะแนะนำจะชิปุ่นเนาะไปเยอะเนี้ยที่อันเดิมเราจะชัวร์เลยเนาะกูหันเนี้ยนั่นมาเป็นไทยมวิหนุ่ยเตอร์ฟื้นอ่ะจิมเทชับปือเจโอชาวะปือโอเคก้องเฮียชุดจวนอ่ะจีก้องเฮียนะโอ้ชุดจวนก็กันเจเองนะชุดจีถึงตู้รูปชิตระเดียจะกันเจเองมั้งชุดจีเป็นเด็กก้องทำไรที่ใหญ่นั่นละก็ต้องจีจอนนะชุดจวดตียอนนะสายยอดอุณาจะกระจังยาลิจัยอย่าไปหมู่เป้นะจะอุณาคุกขังถ่ายเท่านั้นพยานรอปั้นนอนเหรอนะจะอันนี้นอนลุงเจ้าหายจิตเอาลุลิจวนยาตอนรัวจะติดต่ออยู่จีป้าจะต้องอยากกลัวเลยล่ะจะอยู่ต่อป้านะน่ะเฟ้อจะอย่าเฟ้อน่ะสูงจังนะอย่ามึงเทมวิตาเอ้ย